হক আর বাতিল বড় ডঁর জিনিস। ওয়াজ জীবনত বউত দেইক্কন, দেখিবেন, আর বউত দেখিবেন। এহন ভাগ গরি ফেলাই, ওয়াজ ভাগ গরি ফেলাই, হক আর বাতিল ভাগ গরি ফেলাই। ফুরা বুঝি ফেলাইত ফারিবেন। হক কারে হয়, নাহক কারে হয়। আসল কারে হয়, নকল কারে হয়। ডলায় টলায় নুন এদ্দে চিনি এক্কই অইছ। মিলিঙে টিলিঙে দেহা যাদ্দে সাদার মইধ্যে, গুরার মইধ্যে, চিনিয়ে লবণ, দুনুয়া চাইতে কি? অইছ হন নি? না হনো ব্যবধান? হ্যাঁ। তইলে চিনি বুলি যদি লবণ যদি আঁচকাইয়েরে গলাই দঅ, ইয়া গলাইত ফাইত্তান নু। আর লবণ বুলি চিনি যদি আঁচকাইয়েরে গলাই দঅ, ইয়া ভিতরে গলাইত ফাইত্তান নু, দুনু অসুবিধা অই যাইবো। অয়। উজুরও লাদ্দে বউত সুন্দরে সান্দরে জুব্বা, দাড়ি, ফড়ি, টুপি, আবা কাবা, জুলদানি, বেগ্গুন উজুর। এই যে বেগ্গুন কি? চিনিবার হনো কুদরত নাই। আঁরা চাক্তাইর মইধ্যে, এতাই চাক্তাই বেশি থাইকতাম। এডে চাক্তাইর মইধ্যে ফসিম উজুর কিছু মানুষ লবণ টাইনতো। কি টাইনতো? এই কেত্তুন লবণ যেগুন যাইতো, উনি তারা এডে টানিয়েরে গুদামত গলাইতো। তই তারা ওই চরমোনাইর ইক্কার মুরিদান তো, উনে তো জুব্বা ফরি এগুনে বেফরজ গরি ফেলাইয়ে। তই তারারে নাম ধরি ধরি বজ্জনে ডাইকতো, "মাল্লা, কি খবর?" কি ডাইকতো দে? ইতে যদি লবণ বাদ দিয়েরে যদি এনে নামাজ দুয়ার তারফরে যাইতো, যেন আসমানত্তুন ওহি নাজিল গরি যেন একজন বড় মুহাদ্দিস লাইম্মে ফান লাইগতো। কিন্তু ইতে বইতো দে কি? এই যে হন নি? লবণ। কিন্তু হাজের ফরে যেত্তে ইতে সাজ বেশ লইয়েরে যেত্তে মসজিদত গলইতো, মনে গরি কিন্তু বড় কি আইছে? মুফাসসিরে কোরআন। চিনিবার হনো সাইধ্য নাই, কিন্তু লেবেল লাগাই ফেলাইয়ে, যিবা আসলের লেবেল নকলে লাগাই ফেলাইয়ে। এই যে হন নি? আসলের লেবেল নকলে লাগাই ফেলাইয়ে। বেজাল অই গিয়ে দে। বউত জাগাত অনরা দেহন, বোগা ধরিবার লাই, ঢোক ধরিবার লাই, বাঘ ধরিবার লাই, ইয়েল ধরিবার লাই, হরিণ ধরিবার লাই মেশিনের একই ডাক, হরিণে হইল্লা মাতের, বাঘে হইল্লা মাতের, শুধু আওয়াজ দিয়ে দে, ফাঁদ বার গরিয়ে দে, উইবারে ডাকের দে। আসলে কি ইবা আঁসা আঁসা না? অইছে হঅ না। ইবা নকল। নকলে ডাক মাইরগে দে, উইতে ডাইরগে দে, আঁর বন্ধু উগ্গুয়া ইন্দি আছে, বাঘ উগ্গুয়া ইন্দি, ঢোক উগ্গুয়া ইন্দি, বোগা উগ্গুয়া ইন্দি, আসলে না কিছু, কিন্তু কি আছে দে ডাক। অইছে হঅ না। তো একই নিয়মে ডাক ফাইবে। কোরআনের ডাক ফাইবে, হাদিসের ডাক ফাইবে। কিন্তু ইবা ডাক মাইরগে দে ন, ফাঁদ ধইরগে দে। এই যে হন নি? ফাঁদ বার গইরগে দে, কিভাবে সরল মনা মুসলমান অলরে হাইয়েরে ইমান্নান হাই ফেলাইত্তারে। তইলে মাহফিল্লুন আগে ভাগ গরি ফেলাই, তারফরে বুঝত আই যাইবো। উগ্গুয়া মাহফিল অইলদে জান্নাতি মাহফিল, আর এক্কান মাহফিল ইয়ান জাহান্নামি মাহফিল। কিন্তু দুনুয়ান কি? এই যে হন নি? এক্কান জান্নাতি, এক্কান জাহান্নামি মাহফিল। তো হুজুর ইবা হন্ডিক্কা হতা আবার? দুনুয়ান তো মাহফিল। এক্কান মাহফিল জান্নাতি, এক্কান মাহফিল জাহান্নামি। অদে অদে বেগ্গুন আছে, সাজসজ্জার হনো মিক্কে অভাব নাই। ফিছদির ব্যানার লাগাই দিন এতর, তফসিরুল কোরআন মাহফিল, নইলে সিরাতুন নবী মাহফিল। মলইও বেগ্গুন আলিশান, জুব্বা, ফড়ি, টুপি, গোঁড়াইয়ে, এবার হনো মিক্কে লেজ কল্লা কম নাই, এবার ফুরা বেগ্গুন ঠিক আছে। কিন্তু এক্কান জাহান্নামি, এক্কান জান্নাতি মাহফিল। আগে কোরআন শরীফর দলিল গরো, তারফরে হাদিস শরীফ গরিবো। বিসমিল্লাহির রহমানির রহিম। ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. সুবহানাল্লাহ। ইবা কোরআন শরীফ নে? সূরা বাকারা। ইবা কোরআন শরীফর শুরু দি হই ফেলাইয়ে আল্লায় হতা ইয়ান। ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم। ইন কোরআন শরীফর মইধ্যখানে ন যা, শুরু গরি ফেলাইয়ে দে, আঁরারে ফরিচয় গরাই দিয়ে দে। মইধ্যখানে যেন আছার ন হঅ, শুরু দি যাইয়েরে ফরিচয় লই ফেলো, আর জের কাডালে বিচখানে যাইয়েরে আর আছার হা ফইত্তো ন। এই যে হঅন নি? মইধ্যখানে যাইয়েরে আর আছার, আগে শুরু দি চিনি ফেলো। কি হইয়ে? ومن الناس, ফরো না, ومن। এহন বুঝি ফেলিলে আর ফজরে ঝামেলা অইতো ন। চার দোয়ানত আর ফজরে ভেজাল অইতো ন, ফন্ডিত হদু আছে তো। গেরামর চার দোয়ান তো জাতীয় সংসদ। এই যে হঅন নি? জাহাঙ্গীর হুজুরে ইয়ান ওয়াজ গলাই গেল, ইয়ান ওয়াজ গরি গেল দে না? ইয়ান যেন ন হয়, যা হুজুর অনরগান গলত অইয়ে, ভুল অইয়ে, যা হঅর এডে হইবা দে, হালিয়া ফজরত হইবার হনো সুযোগ? যুদি হয়, আঁরাত্তে মরিচ বাডে দে, উদি ডলা দিবারে কি হয়? উত অইবে গালদি গলাই দিবা দে ফজরত। হইবে তুই লাতিয়া হডে গেলি? হুজুরে ফুছর লইল দে এডে ন মাতিলি কে? এই যে বুঝত আইয়ের নি? আঁই মিডাল আলসি হনো হতা নাই, যা হওয়া ফরে এক্কেবারে হই ফেলাই। ইবা ডিপ্রেশন হুজুর ন, ডাইরেক্ট অপারেশন। এডে মিডাল আলসি হতা হইবার সুযোগ নাই। যা লওয়া ফরে বরাবর গরি লই ফেলাই। তইলে মুখে মুখে ফরো একবার। من قرأ القرآن حرفا فله عشر حسنات। যে ব্যক্তি কোরআনে পাকর উগ্গা আলিফ শব্দ ব্যবহার গরিবে, আল্লায় তারে 10খান নেকি দি ফেলিয়ে। কোরআন শরীফ ফইল্লে, ধইল্লে, চুমা খাইলে সোয়াব আছে তো। এই যে হঅ না। নিজে ফরি ন ফারো, আঁর তমিজ ভাই তারা নবীর বাগান খুইল্লে তো। কোরআনর বাগান, এডে নিয়েরে ফোয়া দিবা, ইয়ান সুন্নি প্রতিষ্ঠান, বাতেলর ন। কি প্রতিষ্ঠান? ও আরেক্কান, আঁর বাজান মুজিবুর রহমান না? অয়, গাউসিয়া তৈয়বিয়া, মারহাবা। সুন্নিয়া। এডে ফোয়া দিবেন। ওয়াবি মাদ্রাসাত ন দিয়ো, ওয়াবি মাদ্রাসাত ফোয়া দিলে ইমান মরি যাইবো গই। বেহেস্তত যাইবো, যিয়ান খেয়াল থাকে, এনারে দিয়া অনরে উদ্দা ঠেলি দোজখত লই যাইবো গই। তইলে আইয়ন, মূল বিষয়র মধ্যে কি হইর? ومن الناس من يقول, ইবা কি আঁই কবরস্থানত ফরিদ্দে না? তো কবরস্থানত তো জিয়ারত গরে, মরায় চাই থাকে। ইয়া কি আঁই কবরস্থানত ফইল্লাম দে না? তখন বুঝে ন ফরিলা দে। বড় গরি ফরো। ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. আরেক্কান বড় গরি হঅ না। بمؤمنين. আছে না? আছে। হডে? কোরআন শরীফত। মইধ্যখান দি নে শুরু দি? শুরু দি। সূরার নাম কি? সূরা? সূরা বাকারা। ফজরত হন আর ভেজাল অইবো না? ইনশাআল্লাহ। ইয়াল্লা এহন বুঝাই ফেলাই দি। ফজরত হইবার সুযোগ নাই। গ্যাস্ট্রিকর ট্যাবলেট লাতিয়া হাইবে দিবে, ফজর থাইলে না। ومن الناس, দুনিয়াত এমন কতগুলো মানুষ আছে, ইয়ান হই দেরি। ومن, কে বড় গরি হঅ না। দুনিয়াত এমন কতগুলো মানুষ, আছে। من يقول, বলতে থাকে। কি? হঅনত থাকে দেরি। বলতে, آمنا, সারে মাতের নি? آمنا, আল্লাহ তোমার উপর ঈমান এনেছি, মানে আল্লাহকে বিশ্বাস, واليوم, আখেরাতরেও বিশ্বাস গরি, মানে আখেরাতর উপর ঈমান এনেছি। আল্লাহরেও বিশ্বাস গরি কি, আখেরাতরেও। তই আল্লাহ বড় খুশি অই গিয়ে। উত্তর দিল দে কি, وما هم, বেঈমান চাইতে মনে গইল্লে ইতারা চা। এই সব। আল্লাহরেও বিশ্বাস গরি কি, আখেরাতরেও। আল্লায় তারে ঢাইল দে কি? অইছে হঅন নি? وما هم بمؤمنين, ইবা ঈমানদার হই দে ন। ঈমান ছাড়া হই দে। আচ্ছা, আল্লাহরে বিশ্বাস গরি কি, আখেরাতরে বিশ্বাস গরি কি, ঈমানদার না হইবো? আল্লায় হদ্দে وما هم, ইবা বেঈমান, ইতে বেঈমান। ও মা। আল্লাহরে বিশ্বাস গরি যদি বেঈমান অই যা ফরে, আখেরাত বিশ্বাস গরি যদি বেঈমান অই যা ফরে, তো আঁরা আর হইল্লা আল্লাহরে বিশ্বাস গরিলাম? অ হতা হনো হাইদ্দে হনো ভুল অইয়ে না? অয়, আল্লাহ হদ্দে ভুল অইয়ে। এই যে। আল্লাহ হদ্দে কি অইয়ে? কিয়া তোঁয়ারে বিশ্বাস গরি কি জানো না? হদ্দে আঁরে বেয়াগ্গুনে মানে। এই যে। আঁরে 36 জাত হিন্দু, বৌদ্ধ, খ্রিস্টান, খজাইয়া, গজাইয়া, যত জাহান্নামি দল আছে বেয়াগ্গুনে আঁরে। কিন্তু আঁর নুরুন নবীরে ন মানে দে। তুঁই উগ্গা হিন্দুত্ত ফুছার লও তো। ওবা, মুসিবত আইয়ের, ওদিন উঅরওয়ালা জানে। ইবা হারে কই দে? উঅরওয়ালা মানে হন? বিশ্বাস গরিগো না? কেউ ভগবান ডাকের, কেউ ঈশ্বর ডাকের, কেউ গড ডাকের, কেউ ফোরা ডাকের। আঁরা আল্লাহ ডাকি দেরি। কিন্তু বেয়াগ্গুন হারে মানে? আল্লাহ মাননর নাম ইমান ন। বুঝছো হন নি? আল্লাহ আর আখেরাত মাননর নাম ইমান? তো ইমান হত্তে? ইয়া রাসূলুল্লাহ, এক্কান উনাই দন তো। বুঝছো? হনে হদ্দে? হারে হদ্দে? আঁর রসুল পাকরে হদ্দে। ইয়া রাসূলুল্লাহ, এক্কান উনাই দন। ইমানদার হারে হয়? তহন তো বেঈমান ডাক্কি। এহন ইমানদার হদ্দে এক্কানা ইতারারে উনাই দে ইমান হারে হয়। قال رسول الله صلى الله عليه وسلم، إذا، ফরো না, إذا ذكرت، ذكرت معي، إذا ذكرت، ذكرت معي। ফইল্লা ফরগি দে ইবা হাদিস, কিন্তু কোরআন শরীফ। ইবা ফরগি দে, অইছে হন নি? হাদিস শরীফ। তে এডে কি কইয়ে? إذا ذكرت ذكرت معي। আল্লায় হদ্দে ইবা। বানি অইলদে রসুলর, হদ্দে হনে? ইবারে হদ্দে হাদিসে কুদসি। হন হাদিসে কুদসি। ইবা আল্লাহর কথা, ইবা কার কথা? আল্লাহর কথা। إذا ذكرت ذكرت معي। যেখানে আমি আল্লাহর নাম থাকবে, যেখানে আমি আল্লাহর জিকির থাকবে, সেখানে আপনি রসুলের নাম থাকতে হবে। তারপরে وأنتم مؤمنين। 1 লম্বর ইমানদার। অইছে হন নি? ক লম্বর? আরো বাড়াও না। যেডে আল্লাহর নাম থাইবো, এডে রসুল পাকর নাম থাকা ফরিবো, কও না, থাকা ফরিবো। তারপরে وأنتم مؤمنين। ক লম্বর? 1 নম্বর। যিবা আল্লাহ মাইন্যে, আখেরাত মাইন্যে, আল্লাহ হদ্দে وما هم, ইবা বেঈমান। যিবা আল্লাহ মাইন্যে, রসুলরে মাইন্যে, وأنتم مؤمنين, ইবা 1 লম্বর ইমানদার। সুবহানাল্লাহ। তইলে মাহফিল ভাগ গরি ফেলা। উগ্গা মাহফিলত হই ফেলিল দে নারায়ে তকবির, আল্লাহু আকবার, নারায়ে রিসালত। আল্লাহর নামও আইস্যে, নুরুন নবীর নামও। وأنتم مؤمنين، وأنتم، إذا ذكرت ذكرت معي। আল্লাহর নামও আইস্যে, রসুলর নামও। وأنتم مؤمنين, ইয়ান মুমিনর মাহফিল, ঠিক নে? ফরিচয় গিয়ে গই। আর এক্কান মাহফিলত দেই দে নারায়ে তকবির, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। বিচকানে নুরুন নবীরে ফেলাই দিয়ে। অইছে হন নি? নারায়ে তকবির, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ, নুরুন নবীর নাম। আর নাম আর উগ্গা বড় সুন্দর গরি লইয়ে নয়া ডিজাইনে, লিল্লাহি তকবির, আল্লাহু আকবার, মহতম সাব জিন্দাবাদ। নুরুন নবীর নাম ন আইয়ে, তইলে কোরআনে দলিল গরি দিয়ে, وما هم, ইয়ান বেঈমানর মাহফিল, মানে জাহান্নামীর মাহফিল। হক বাতিল বুঝত আইস্যে না? অইছে হন নি? এডে কিয়ারে গাইল দিই নে? কোরআন শরীফও ফরগি, হাদিস শরীফও। ও জাহাঙ্গীর হুজুর, অনর গান গলত অইয়ে, এবেলা অতি উগ্গা মানুষ। ফজর হইবার সুযোগ নাই, এগুন উতো গালাই দিবো। আচ্ছা। হতা বুঝাইত ফারগি নে? ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। এডে মক্কা মদিনার ইমাম সাব আইয়েরে বুঝাইত ফাইত্তো ন। এগুন যদি ন বুঝো। জান্নাতির মাহফিল, জাহান্নামীর মাহফিল, বুঝত আইস্যে না? যে মাহফিলত নারায়ে তকবির, আল্লাহু আকবার, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ থাইবো, إذا ذكرت ذكرت معي, যেখানে আল্লাহর নাম সেখানে রসুল পাকের নাম, সেই মাহফিলের নাম হলো وأنتم مؤمنين, এটা মুমিনের মাহফিল। জান্নাতির, যেডে লিল্লাহি তকবির আল্লাহু আকবার, মহতম সাব জিন্দাবাদ, নারায়ে তকবির আল্লাহু আকবার, মহতম সাব জিন্দাবাদ, ওয়া মা হুম, ইয়ান বেঈমানের মাহফিল। তইলে হকও ফাইলে, বাতেলও ফাইলে। এই যে কন নি? আঁর বিষয় ইবে, ইয়ার লাগি আনি দি। বুঝত আইস্যে না? এহন আইয়ো। মুসলমান এডে আছিল দে ন, কারবালাতও আছিল। আইস্যে হন নি? এগুনরে হদ্দে এজিদি, আর 72 জন যেগুন আছিল এগুনরে হদ্দে হোসাইনি। হ না? 72 জন যেগুন তাবুত আছিল এগুনরে হইতো দে, আর 22,000 যেগুন আছিল এগুনরে হইতো দে এজিদি মুসলমান। কিন্তু মুসলমান, হ, কি? কিন্তু কি নামের ফিছদি কি? এজিদি। আর ওগুনও মুসলমান, কিন্তু সে ন মাতর দে। ইবা হক দল, বাতেল দল। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর দলর মইধ্যে, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর মইধ্যে দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আজান, একামত, সিজদা বেগ্গুন আছিল। হ না? ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর দলর মইধ্যে যারা আছিল, এরা 72 জন, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, যারা নামাজ, এবাদত, বালেগ অইয়ে, ফুরুষ যারা আছিল, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আজান, একামত, সিজদা বেয়াগ্গুন আছিল, হ না? আছিল। আবার এজিদ বাহিনীর এন্ডো দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আজান, একামত বেয়াগ্গুন আছিল। আছিল। ইবে এজিদি, ইবে হোসাইনি। এসে হন নি? হোসাইনি। হোসাইনি। ব্যবধান কি? হুজুর, ইতারাত্তু তো দাড়ি, টুপি, ফাগড়ি, মিসওয়াকও আছে, নামাজ দোয়া ফরে। ফেশাবখানাত ফইজ্জন্ত মিসওয়াক বাদ ন ফরে। তো ইতারারে ইমানদার ন হইতাম কা? এসে হন নি? কোরআন শরীফত সূরা নাজিল অইয়ে দে 114গো। হবো। এডে 114গো সূরাত উগ্গো সূরার নাম সূরা মোমেন। হ না? বড় গরি হ। সূরা, যারা মোমেন, ওই যেডে নারায়ে তকবির আছে, উয়ার উয়ারে নারায়ে রিসালত। ইবা অইলদে সূরা মোমেন। আর উগ্গো সূরা আছে দে সূরা মুনাফেক। এসে হন নি? যেডে নারায়ে তকবির আল্লাহু আকবার আছে, মহতম সাব জিন্দাবাদ আছে। ইবা মুসলমানত্তুন বার অইয়ে দে। ইবা কাফের ন, কাফেরর সূরা ইবা আলাদা, সূরা কাফেরুন উগ্গো আলাদা আছে। এসে হন নি? ইবা আবার তুঁই ইবারে কাফের ন হইয়ো, মুনাফেক ইবা কাফের ন। ইবা মুসলমানত্তুন যিবা গলি গেইয়ে গই, যিবা রসুল পাকর ফিছদি নামাজ ফইত্তো, নামাজ ফরি বাআরে যাইয়েরে রসুল পাকর বিরুদ্ধে সমালোচনা গইত্তো। তে ইবা আর মোমেনর কাতারত নাই। ইবারে হদ্দে কি? এসে হন নি? হ্যাঁ। যিবা ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর লগে বেইমানি গরি ফেলাইয়ে, আওলাদে রসুলুল্লাহ। ইবারে কি হয়? মুনাফেক। হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর দলত্তুন যিবা বার অই গেইয়ে গই, ইবারে কি হয়? হ না? মুনাফেক। এহন আইয়ো। ও জাহাঙ্গীর হুজুর, ইমান আছে দেই তো দাড়ি রাইক্কে, ইমান আছে দেই তো টুপি রাইক্কে, ইমান আছে দেই তো নামাজ ফরের, ইমান আছে দেই তো হজ গরের, ইমান আছে দেই তো জকাত দের। ন, ইন আঁই মাইনতে রাজি ন। ইমান আছে দে দাড়ি রাইক্কো, ইমান আছে দে টুপি ফিন্দো, ইমান আছে দে ফাগড়ি ফিন্দো, ইমান আছে দে পাঞ্জাবি ফিন্দো। নইলে ন ফিনতে। তো নরেন্দ্র মোদী কি দোষ গইল্লো? ইতে তো দাড়ি রাইক্কে, ইতে তো ফাগড়ি ফিন্দে, ইতে তো শার্ট ন ফিন্দে, পাঞ্জাবি বেশি ফিন্দে, ইতে কি দোষ গইল্লো? এসে হন নি? নরেন্দ্র মোদী ইতে কি দোষ গইল্লো? ইতারে কে ইমানদারর কাতারত গলাই ন ফাইল্লাম, আইজো কাফের হোয়া ফরে। ইতে কি দোষ গইল্লো? ইতে তো দাড়ি, ফাগড়ি, টুপি, পাঞ্জাবি, শার্ট ন ফিন্দে ইতে, বেশি পাঞ্জাবি ফরে। এসে হন নি? তে ইতে কি দোষ গইল্লো? তুই যা গরর বেগ্গুন তুই যেতে। ইতারে ব্যবধান গরি ফেলালি দে। হদে ইতে ইমান আইন্নে না? তে ইমান ইয়ান কি? ভিতরে নুরুন নবী নাই দে এরি। যদি ভিতরে রসুল পাক থাইকতো, তইলে দাড়ি এগুন তলায় তলায় জ্বইলতো। নূরর মতো ফাগরি ইবে, হজ গরিগিয়ে দে ইবে, নুরুন নবী ভিতরে নাই দে, বেগ্গুন আঁধার অই গেইয়ে। এই মিলাদ শরীফর টিউব লাইট লাগাইয়ে না? জাগাত্তুন লাইন ন দে আঁধার অই গেইয়ে গই, বাত্তি এগুন অকেজো অই গেইয়ে, উন দামারা অই গেইয়ে গই। লাইন ন ফাদে এগুন দামারা অই গেইয়ে গই। হঅ না, হঅ না। নুরুন নবীর লাইন ইবে যেত্তে ভিতরে ন লাগে, তইলে দাড়ি ন জ্বলের। এসে ন মাতের। দাড়ি, ফাগরি, পাঞ্জাবি, সিজদে। তো তুইও বেগ্গুন লাইক্কোস তো। লাকিয়েরে লাইন তো তুই নিজে হাডি ফেলাইয়োস, হদে কেনে? এদুয়া দাড়ি, টুপি, ফাগরি, মিসওয়াক, আজান, একামত, সিজদা মারি যে, ডাইরেক্ট লাইন যে হাডি দিলি, আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুরে যে দাড়ি টুপি লাগি জবাই গরি দিলি, শহীদ গরি দিলি। ইয়ান হাসিবার হতা হইলাম দে না? তো তোরা ইজারা অলে ঠিক কেন দে? আচ্ছা, তইলে ইক্কা খিয়াল গরো, আমি ইক্কা খিয়াল গরো। ইক্কা খিয়াল গরিবো, চোক্কান খোলা রাখো। জাহাঙ্গীর হুজুরর ওয়াজ ইবা আলাদা, অইন্য হুজুরর ওয়াজ আলাদা, ইবা আলাদা। উন আলাদা মনে গরো। তইলে দাড়ি, টুপি, ফাগরি, মিসওয়াক বেগ্গুন আছে, কিন্তু গোড়া কি গরি দিয়ে? ইমানদার হইবার সুযোগ আছে না? 1500 বছর বাদেও আইয়েরও এহনো এজিদরে রহমতুল্লাহ আলাইহি হদ্দে এরকম রানিং এজিদ এহনো আছে তো। কিছু হন নি? এজিদরে রহমতুল্লাহ আলাইহি হদ্দে রানিং এজিদ। ইমানদার হইবার সুযোগ আছে না? তইলে হক কারে হয়? হক হদ্দে ইবারে। এবাদত রিয়াজত হম গরিত ফারে, কিন্তু জানত্তুন নুরুন নবীরে বেশি কি গরে? ভালোবাসে। ইবা এক নম্বর ইমানদার। কিন্তু এবাদত রিয়াজত একবারে ফুরাইন্যা। এনে সিজদা মাইত্তে মাইত্তে ফল অই গেইয়ে গই। ফাগরি এক অক্ত বাদ ন ফরে। কিন্তু একটু রসুলকে দাঁড়িয়ে সালাম দিব, গাদা ন নড়ো। এই। তো হুজুর, আমার সোনার বাংলা আমি তোমায় ভালোবাসি, এটা কি বসে পড়বো না দাঁড়িয়ে পড়বো? হয়তো সরকারে জিলবা কাটি ফেলিবো, খাড়াই যাও। আমার সোনার বাংলা আমি তোমায়, বসে পড়ার কোনো সুযোগ, দাঁড়াও, দাঁড়াও, নইলে সরকারে জিলবা কিরি ফেলাইবো, নইলে নলা কাটিও দত, আবার বৈঠক তালে বৈঠক বয় আইবো। সোনার বাংলা সরকারে জিলবা হাডি ফেলাইবো দে, ঠেং হাডি ফেলাইবো দে। তিয়াত ফরা ফরের। আর রসুলরে সালাম ন দিলে যে আল্লাহ গোস্সা অই যাইবো, নলা হাডি ফেলাইবো, জিলবা হাডি ফেলাইবো, রসুলর লই বেয়াদবি গরিবো, ইয়ান ফরি গেইয়ে গই। হক আর বাতিল বুঝাই দিও ভাই। হুজুর, জাহাঙ্গীর হুজুর, হঅ না। আঁরার মিলাদ হাজার হাজার মাহফিল তো ইউটিউবর মইধ্যে আছে। এনে নিচদি কমেন্ট এগুন ফরি চাইয়ো। জাহাঙ্গীর হুজুর, জিলাপি হুজুর, বিরিয়ানি হুজুর, আঁরারে মস্কারি গরেদ্দে। মাজার পূজারি, গাউসিয়া পার্টি, ভান্ডারি হুজুর, জুলুস পার্টি। না হনো ভুল অর? ঠিক নে? মানে আঁরা জিলাপি পার্টি বেশি বেশি কি গরি? মিলাদ ফরাই কি খাই? জিলাপি হুজুর, কিয়াম হুজুর, জুলুস হুজুর, মাজার পার্টি, জুলুস পার্টি, ভান্ডারি হুজুর। চাইয়ো। এহন তারার হুজুর লই আঁই এহন দুইও শুরু গরি। উগ্গা নয়া হুজুর নামাইতো। উগ্গা নয়া হুজুর মসজিদত আইস্যে ধরো না। অচেনা দূরত্তুন, উইক্যা উইক্যাত্তুন আইস্যে দেরি। চেহারা অবর বালা হদুর ফালান নান সুন্দর আছে। একবারে এক অক্ত ফরি বাদ ন ফরে। ফাগরি এক অক্ত বাদ ন ফরে। মিসওয়াক তো ইবা গালত বাজাইন্যে, দাঁতর মুড়ো দাঁড়ি ফেলিবার টাইম অইন্যে। ফায়খানা পেশাবত পর্যন্ত বাদ নাই। তো আঁরা তো বড় খুশি, আর হুজুর তো দে, ঠিক আছে। এব্বে ফাগরি ছাড়া নিয়ত নাই, মিসওয়াক ছাড়া পেশাবও নাই। এই যে হন নি। চাইরমিক্যা পরিষ্কার। হুজুরর ডাগত গেই, ধরো না। হুজুর, অনরার বাড়ি হডে? দইন মিক্যা, দইন মিক্যা। জাগার নাম ন হই দিলে আরেকদিন গেলে বত্তা বানাইবো। এনে আফাতত এদ্দুর লাখো না। কই হুজুর? দইন মিক্কা হুজুর। তই অনে আইয়নে বেশি খুশি লার। মোটামুটি অনর কোরআন ফরা দেখি আঁরার গুন কিচ্ছু না। অনর কোরআন ফরা দেখি আঁরার গুন, অনর নামাজ দেখি আঁরার গুন, অনর রোজা দেখি আঁরার গুন। হুজুরে হদ্দে ঠিক হইয়্যো। আচ্ছা হুজুর, এত্তর উগ্গা দয়াল নবী যে আঁরার নসিবত গিয়ে। আদম আলাইহিস সালামত্তুন শুরু গরি ঈসা আলাইহিস সালাম ফইয্যন্ত যিবা লক্ষ নবী রসুলর ইমামুল আম্বিয়া, নবী মুহাম্মাদুর। চুমা বেয়াগ্গুনে খাইয়্যে না? খাইয়্যো। আঁর রসুলে গ্যারান্টি দিয়্যে, যে ব্যক্তি মহব্বত গরি আঁই নবীর নামে চুমা খাইয়্যে, ইতে হনোদিন আঁধা অইয়েরে ন মরিবো। অন্ধ অইয়েরে ন মরিবো। ইয়ান আঁর রসুলে গ্যারান্টি দিয়্যে। হতা উন বুঝত আইয়ের না? হুজুর, অনর কেরাত, অনর রোজা, অনর নামাজ লই আঁরার গুন এই রকম। তই হুজুর, যার উসিলে নামাজ ফাই, যার উসিলে হজ জাকাত ফাই, যার উসিলে রোজা ফাই, যার উসিলে কোরআন, এই নুরুন নবী যিবা আদম আলাইহিস সালামত্তুন শুরু গরি ঈসা আলাইহিস সালাম ফইয্যন্ত লক্ষর উঅরে নবী রসুলর যিবা ইমামুল আম্বিয়া, সে দয়াল নবী জীবনর শুরু অইতে শেষ ফইয্যন্ত শুধু উম্মত অলল্লা হাইন্দে দে। মা আমেনার সেকমত্তুন আইয়্যে দে হদ্দে রব্বি হাবলি, যাদ্দে দিনে হদ্দে রব্বি হাবলি, কিয়ামতর দিন দুনিয়ায় হদ্দে ইয়া নফসি, আঁরে বাঁচো। এদিনে হদ্দে উম্মতি, উম্মতি, উম্মত বাঁচো। ঠিক নে? ফুলসেরাতর ফুল এক্কান, নাম তুইন্য, 30,000 মাইলর ফুলসেরাতর ফুল। চুলুত্তুন চিয়ন, খুরুত্তুন ধার। উম্মত অল যেত্তে বলে ফুলসেরাতর ফুলত আঁর রসুলে তুলি দিবো, আহা, দুই নয়নর ফানি ছাড়ি দি আল্লারে ডাক মারি দে, রব্বি সাল্লিম উম্মতি। আল্লাহ, আঁর উম্মতরে সহি সালামতে রাখি, ডাইরেক্ট এই ফুলসেরাত্তুন জান্নাতত ফোঁছাই দো। নিজর লাই হাঁদের দে না আঁরার লাই? আঁরার লাই, উম্মত অলর লাই। ঠিক নে? তো হুজুর, এত বড় উগ্গা নুরুন নবী যে আঁরা ফাইলাম, তই রবিউল আউয়াল মাসত এক্কানা এই নুরুন নবীর নামর উদি এক্কান মিলাদুন নবী গরিত ফাইজ্জুম না? হারে বুঝাইদ্দে? ও ফঅরি বান্দিয়েরে, এক অক্ত নামাজ ফঅরি ছাড়া বাদ ন ফরে দে ইবারে। কেরাতে টান দিলে লু ফাতার গই যা দে ইবারে। যিবা ফেশাক ছাড়া মিসওয়াক, ইবারে হইদ্দে। এত্তর উগ্গা নুরুন নবী যিবা আজীবন উম্মত হই কাইন্দে। কাবা শরীফত 360টা মূর্তি আছিল। এ কাবার মূর্তি দুরাইবাল্লা আঁর নবী 3 দিন জেলখানাত আছিল। কাফের অলে আটকাই রাইক্কিল দে। তবুও কাবা শরীফত্তুন 360টা মূর্তি দুরাইয়েরে, কাবারে কাবা বানাইয়েরে, জুলুস গরাই গরাই, তোয়াফ গরাই গরাই, কাবার খুশবু ইয়ান সারা পৃথিবীর ঘরে ঘরে ফোঁছাই দিয়ে দে দয়াল নবী। আল্লাহু আকবার। আঁই কি বুঝাইতাম চাইলাম? বুঝত আইয়ের না? তো এত্তর উগ্গা নুরুন নবী আজীবন উম্মত হই কাইন্দে, কাবারে কাবা বানাইয়ে, 360টা কি আছিল? বেগ্গুনে দুঁরাইয়েরে আঁর রসুলত্তে জেল ফইয্যন্ত খাডা ফরি গিয়ে। তে এত্তর উগ্গা রবিউল আউয়াল মাস আইস্যে, মিলাদুন নবীর মাস। আঁর রসুলর এক্কানা মিলাদুন নবী হুজুর গরিত ফাইজ্জুম না? বেদান না। যিবা টান টুনে লু ফাতার গই যায়। ফঅরি ছাড়া, এই যে হন নি। ফেশাকত বইলে এন্ড জিনিস ইবা মারে। ইবা এই ফুছার লইদ্দে। এক্কানা গরি মিলাদুন নবী গরিত ফাইজ্জুম না? বেদাত। মারি দিয়ে না? মারি দিয়ে। উইতেত্তে যিয়ান আগ্রহ আছিল, ফারাত্তে যিয়ান এক্কান আঁর নবীর মহব্বত আছিল, ইয়ান নান আটকাই ফেলাইয়ে না? এহন আইয়ো। হুজুর, হঅ না। এই চট্টগ্রাম, বাংলাদেশত, ভারতবর্ষত হনো আল্লাহর নবী ন আইয়্যে? তে এডে আল্লাহর অলি অলে আঁর রসুলে মদিনাত্তুন ফাটাই ফাটাই আরবত্তুন এগুনরে আগাছা ফরিষ্কার গরি ইসলামর দাওয়াত ফোঁছাই দিয়ে দে, ইবা খাজা গরিবে নওয়াজ। যার জবানে পাকে 90 লাখ মানুষ মুসলমান অইয়্যে, যার উসিলায় লক্ষ লক্ষ মসজিদ আজিয়া ভারতবর্ষত অইয়্যে, ইবার নাম খাজা। যিবা জীবনত বিয়া শাদি ফইয্যন্ত ন গরে, আঁর রসুলে দায়িত্ব দিয়ে দিয়্যে ফালন গরিবার লাই, ইবার নাম শাহ জালাল ইয়মনি মুজাররদি। মুজাররদি মানি ইবা শাদি মুবারক ন গরে, দায়িত্ব ফালন গরি কিন্তু শুধু। 360 অলির সর্দার তই শাহেনশাহে সিরকুট আইয়েরে মরি গেইয়্যে দে কলবরে জিন্দা গরি দিয়ে। তই 360 অলির সর্দার, বারলি অইতে শুরু গরি, গৌস ভান্ডারি অইতে শুরু গরি, আল্লার অলি অলে যে আঁরারে যে ইসলাম মান দেখাইলো, আঁরার পূর্বপুরুষ দে বেগ্গুন বেধর্মী আছিল। ঠিক না? তই তুই কি হইতে চর দে, হুজুররে হর দে। তে অলি আল্লাহ অলে যে আঁরারে ইসলাম মান দেখাইয়্যে, দিন্নান ফাই, ধর্মগান ফাই, নুরুন নবীরে চিন্নি। এ আল্লার অলির মাজার এক্কান এহন হুজুর জিয়ারত গরি যাইত ফারিগুম না? বেদান ন না? ভুল হই নে? বেদাত তো হইয়্যে হইয়্যে, আঁর লেখার নিচদি লেখি দিল দে মাজার পূজারি। এই কি পূজারি? তইলে এগুনর মাথার উদ্দি সুর আর দের কুঁরে হইল্যা গরি ফেশাব গরি, খিয়াল গরো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, লাতিয়া নুরুন নবী বিছানা মুবারকত নাই, তে আঁই উডি গেই গই। হঅ না, আমি মা আয়েশা উঠে গেছি, রসুল পাককে খোঁজ করতেছি। আমিও রওনা দিলাম, দেখতেছি রসুল পাক জান্নাতুল বকির দাঁড়িয়ে দাঁড়িয়ে দুই নয়নের ফানি ছেড়ে অজুর দ্বারে জান্নাতুল বকি শরীফের মধ্যে আমার রসুল উম্মতের জন্য জিয়ারত করতে লাগলো। শুধু তাই নয়, ঈদুল ফিতর, ঈদুল আজহা, ঈদুল ফিতর, হাজার হাজার সাহাবী অল লইয়েরে আঁর রসুল যারা ইসলামর লাই শহীদ অই গিয়ে গই, বদরর ময়দানত, উহুদর ময়দানত, আঁর রসুল শহীদ অলর মাজার অল জিয়ারত গইত্তো যাইতো। তো সুন্নি অলে মাজার জিয়ারত গইল্যো দে ন, আঁর রসুলর সুন্নত ফালন গইল্যো দে না। ও জাহাঙ্গীর হুজুর, অনর গান গলত, তই উগ্গা মানুষ থিয়ো, আঁই তোরে তোয়াই লই। ফজর হইবার হনো সুযোগ? উতা তো রেডি। বুলন না হনো? হুজুর এক্কান আল্লার অলি অলে এত হষ্ট গরি ইসলাম মানে আঁরার বাংলার জবিনত ফোঁছাই দিয়ে। 90 লাখ মানুষ মুসলমান গরিয়ে। এক্কানা গরি মাজার গো জিয়ারত গইত্তো যাইত ফারিগুম না? বেদাত, চাইর আলিফ টাইন্না ভাই। কিয়ারে গাইল দির ফানলান না? এই অভ্যাস এই হুজুর ইবাত্তে নাই। দেখাই দিদ্দে। দেখাই দিদ্দে। হক বাতিল বুঝাই দে। সুন্নি জামাত হক, হক সুন্নি জামাত হক। আর দল তো 73 গো, 72 দল ঠক। কুল্লুহুম ফিন্নার। 72 গো জাহান্নামি, উগ্গা দল জান্নাতি থাইবো। ইবার নাম আহলে সুন্নাত ওয়াল জামাত। যিবা নবীর ফক্ষর দল, সাহাবায়ে কেরামর ফক্ষর দল, আহলে বাইতর ফক্ষর দল, হাসান হুসাইনর ফক্ষর দল, মা ফাতেমার ফক্ষর দল, অলি আল্লার ফক্ষর দল, ইবার দল অইলদে সুন্নি জামাতর দল। বড় গরি হঅ। হক বাতিল বুলাই না কেন? হুজুর, আঁরা নামাজ ফরিদ্দে ন না? তুই কি নামাজ ফরর ওডো? 6 লক্ষ বছর সিজদা মারি দিবার নাম শয়তান। তোর কি নামাজ? তুই তো নামাজ ধরি দে 30 বছর গলত অইয়া, 30 বছর বুড়াতি কালে ধরি দে, এডে ফিডিবো দে। উইতে ফরি দে 6 লাখ বছর। হ। এ 2 বছর ফরিয়েরে দোজখত যাগো ফরি কি? এই যে কন নি? তো তুই কি নামাজ? তো শয়তানর দোষ কি আছিল? ইতে বেয়াদব আছিল। ইতে কি আছিল? এ সিজদা গর, ন মানে। সিজদা গর, ন মানে। তা আল্লায় শিখাই দেদ্দে, ওয়ালাউ আন্নাহুম ইয যালামু আনফুসাহুম জাউকা। দোষ অইয়্যে, ফাফ অইয়্যে, গুনাহ অইয়্যে, গুনার ফাল্লা ভারি অইয়্যে, জাউকা, আঁর নবীর দরবারত যা। হডে যা? হনে হদ্দে? কোরআনত হদ্দে আল্লায়, জাউকা, হার দরবারত? ফাস্তাগফারুল্লাহ, যাইয়েরে চোগর ফানি ছাড়ি, বেড়াই বেড়াই হানগই। ওয়াস্তাগফারা লাহুমুর রাসূল, আঁর রসুল যুদি তোর হাঁদানিয়ে যুদি খুশি অয়, রাজি অয়, লাওয়াজাদুল্লাহা তাওয়াবার, আঁই এনে খুশি অই যাইয়ুম গই। যাইতে কই দে কেনে? মহতমে বেদাত কর দে। যাইতে কই দে? ন হুজুর গলত অইয়্যে, হঅ না ফুতর ফুতাইন। ন জাহাঙ্গীর হুজুর, অনর গান গলত। ولو أنهم إذ ظلموا أنفسهم। তোঁয়ারা বেগ্গুন ফাফ ভারী অইয়্যে, গুনাহ ভারী অইয়্যে, চোগে ফন ন দেহর। হুইক্কা যা? আঁর রসুলর দরবারত। তে এডে তো বেগ্গুন তো যাইত ফাইত্তো ন। অইছে হঅ। কি নাই? কি নাই? তে ইতে হডে যাইবো? ইতে হডে যাইবো? ইতে সুন্নি অলর মাহফিলত আইবো, ও নায়েবে রসুল যেগুন নবীর খোশবদার আলেম আছে, ইতারার হতা হুনিবো, হাঁদিয়েরে চোগর ফানি ছাড়িবো, দোয়া গরি দিবো, ইতার গুনাহ এই নবীর মাহফিলত মাফ অই যাইবো। এই ইয়ান দলিল। ইবার তো আর ফইসা নাই মক্কা মদিনা। ইতে এডে আইস্তো কই দে? যে মাহফিল আঁর রসুলর ফক্কের মাহফিল, যে মাহফিল আঁর নুরুন নবীর ফক্কের, আহলে বাইতর ফক্কের, সাহাবায়ে কেরামর ফক্কের, আহলে বাইতর ফক্কের, হাসান হোসেনর ফক্কের, অলি আল্লাহর ফক্কের, এডে আইস্তো কই দে? ফাত্তরর লই ফাত্তর ঘষা মাইল্লে কি বার অয়? অয় নে? কলম মারি ফেলি বাতেল অলে, বেদাত হই হই। জিয়ারত বেদাত, মাজার বেদাত, ওরস বেদাত, ফাতিহা বেদাত, জুলুস বেদাত, মুনাজাত বেদাত, সম্মিলিত মুনাজাত বেদাত, এক্কানা দাড়ি ইয়া নবী হঅন বেদাত, চুমা দঅন বেদাত, বেদাত ছাড়া মগর। কলম মারি ফেলি গি। তে কলম এগুনরে আবার রিপেয়ারিং গরি মদিনার বাতাস গলাই দিবো দে, ইমানর আগুন জ্বালাই দিবো দে, হক্কানি রব্বানি আশেকে রসুল নায়েবে রসুল অলে। ফাত্তরর লগে ঘষা মাইল্লে যেন কি বার অয়? আবার মরি গেইয়ে দে কলব ইয়ানরে জিন্দা গরিবো দে আশেকে রসুল আলেম অলে। এক গুণে মারি ফেলাইয়্যে, يضل به كثيرا, এক গুণে তোঁয়ারারে কি গরি ফেলাইয়্যে? ইতে মরি গেইয়্যে। আর গুণেরও, কিন্তু আর উগ্গুয়া দল আইয়েরে, ويهدي به, ইবা নিজেও আলোকিত অইয়্যে, ইবা ঘষা মারি অগুনরেও আলোকিত গরি, হেদায়েতর ফথ, মদিনার ফথ রাস্তা ধরাই দিয়েরে গেইয়্যে। ঠিক নে? আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا। ইবা যেত্তে হইয়্যে, মানুষ দে ধাপ্পা গালান নান বই লইয়্যে দরুদ শরীফ। হায়রে! দাদা হুজুর হদ্দে মুসলমান নাম আছে দে না, ইমান তো হাবি লাইগ্যে। মুসলমান কি আছে দে? এগুনত্তু ভিতরে হাই ফেলাইয়্যে। আল্লার নির্দেশ হইলাম তো দরুদ শরীফর হতা, বেয়াগ্গুনে ধাপ্পা গালান না। গালত সাইন্না ফিডা দিয়ে ফা। হবুক, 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 হবুক। এগুনর লাই দিয়ে জামিও লাইবো, খানকাও লাইবো, জুলুসও লাইবো। গাউসিয়া কমিটিও লাগিবো। এসে কন নি? ইনশাআল্লাহ। নইলে মারি ফেলাইবো। মারি ফেলাইবো। মারি ফেলাইয়িল। এসে কন নি? বুলন না হনো? এত গাউসিয়া কমিটির লই মস্কারি গইত্তো। দেখে দিবে বিশ্বের বাজারত যেত্তে এক লম্বর ব্র্যান্ড অই গিয়ে গই, গালো দিয়ে বেলা সাইন্না ফিডা দিয়ে গিয়ে। আর মাতিবার সুযোগ নাই। যেডে যিবে ফাইখানাত্তুন তুলিয়েরে যেত্তে গোসল গরাই, দাফন গরাই, কবরত সসম্মানে গলাই দের। অবুক হামিবো তাই নাই, ইতারা আছে দে না। করুণাত্তু নিজর বাফরে বরুণা দি নিজে লুকি গিয়ে গই। দেদে গাউসিয়া কমিটি আছে দে না। আমার মনে হয় ইবার লাই আর গাল খুলন চলে যায়। ইবার লাই আর গাল খুলন ন যাইবো। বুঝাইত ফারির নে? ওয়াজ এগুন ন বুঝিলে আর বুঝিত ফাইত্তাম ন। আল্লায় যাইতো কই দে কেডে? আঁর রসুলর কাছে। তে আইজকাইল হদুয়া মোবাইলর শেখ বার অইয়্যে, শেখ। শেখর মইধ্যে উগ্গুয়া শেখর নাম হই দির, ইবার নাম অইলদে কজ্জাব বিন দজ্জাল। কজ্জাব বিন, ইবা হন? আব্দুর রাজ্জাক বিন ইউসুফ। কজ্জাব বিন দজ্জাল হদ্দে মক্কাত গেলে অইবো, মদিনা ইয়ান হজর রুকুন ন, এডে ন গেলে চলিবো। মক্কাত গেলে অইবো হজর টাইমত, মদিনা শর্ত ন। অথচ আঁর রসুলে কি কইয়্যে, যে ব্যক্তি মক্কাত আই আঁই রসুলরে চাই ন যায়, মাতাই ন যায়, ইতে আঁই নবীর উদ্দি জুলুম গইর্গে। মান জারা কবরি ওয়াজাবাত লাহু শাফাআতি, যে উম্মত্তু আঁই নবীর রওজা ফইয্যন্ত আইয়েরে জিয়ারত গরিত ফাইর্গে, ইতার উদ্দি সুপারিশ গরন আমি রসুলর উপর ওয়াজিব হয়ে গেছে। হক আর না হক বুঝত আইয়ের না? এগুন বুঝন ন আইলে মত ভাই আর জিন্দেগিত আইস্তো ন। উন ওয়াজ গরির দি। হাইতে অইলে বউত লাভ। হাই অ্যান্টিবায়োটিক। নরমাল হনো ওষুধ দিয়া ন যার। অইন্য ডাক্তরে 7 দিন দিলে আঁই 3 দিন দি সারি তারি নি সাইড দি। হায়াত বড় হম। দ্রুত হাই ফেলো, হাইয়েরে ভালা অইযো। আল্লায় আমল গরিবার তৌফিক দান গরক। তইলে হক আর নাহক বুঝত আইস্যে না? টুবি, ফাগরি, মিসওয়াক, দাড়ি, টুবি, ফাগরি, মিসওয়াক, এগুনর নাম ইমান। ইমান অইয়ে দে জানত্তুন রসুল পাকরে ভালোবাসনর নাম। এই যে হন, রসুল পাকরে ভালোবাসনর নাম ইমান। বড় ডাঁর জিনিস। এগুন যদি ঠিক থাকে, তো তোলায় তোলায় দাম বাড়ি যাইবো, সম্মান বাড়ি যাইবো, ইজ্জত বাড়ি যাইবো গই, তাসির বাড়ি যাইবো গই, তাজিম বাড়ি যাইবো গই। আচ্ছা, ইতিহাসত, হাদিসত, কোরআনত ওই দলিল্লান তো ন ফাইলাম। ওয়াজ গরনির এবাদতর ফাহার আছিল, ইবা লাইতভর নফল নামাজ ফইত্তো, ইবা হারা বছর রোজা রাইকতো, এইল্লা হনো দলিল নাই। দলিল এক্কান আছিল দে, ইবা এডে উট চরাইতো, ছঅল চরাইতো, ফাড়া উগ্গা জুব্বা আছিল, কিন্তু জানত্তুন বেশি রসুল পাকরে মহব্বত গইত্তো। ইয়ান খবর ফাই দে, খবর ফাই দে ইয়ান, ইবা জানত্তুন বেশি নুরুন নবীরে, ইয়ানর খবর ফাই দে। ইবাত্তে এবাদতর ফাহার ফরি গিয়ে ইয়ানর খবর ন ফাই। সিদ্দিকে আকবর রাদিয়াল্লাহু, খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু, ইবার এবাদতর ফাহার ফেলাইয়ে ইয়ান ন হয়। ইয়া রাসূলুল্লাহ, আঁর জান ইয়ান অনর কদমত কোরবান, আঁই ইয়ান হইতে গেলাম দে। আঁই সিদ্দিক আকবরর জান ইয়ান অনে রসুল পাকর কদমত কোরবান। ইয়ান হইতে গেলাম দে। আঁই এবাদত রিয়াজত আল্লাহরে দেখাই দিতাম না। সারে বড় গরি হন নি? হযরত উমর রাদিয়াল্লাহু আনহু হদ্দে, ইয়া রাসূলুল্লাহ, এবাদত রিয়াজত কি এগুন দেখাইতে না, অনর রসুলর বিরুদ্ধে কেউ যদি হয়, তারে আঁই দু টুকরা গরি তারে ইয়ান দেখাইতে। হযরত বেলাল রাদিয়াল্লাহু আফ্রিকা থাইকতো দে, ইয়া রাসূলুল্লাহ, এবাদত রিয়াজত কি ইয়ান দেখাইতে পাইত্তাম ন, কিন্তু আঁই আজান দেতে নিয়ত গরি আনি ফেলাই যতক্ষণ চোখ কাটানোর মারে অনে নবীরে সামনে ন ফাই, আঁর জবানদি আজান ন বারার, আঁই ইয়ান হইতে। ইমান হদ্দে জানত্তুন রসুল পাকরে ভালোবাসনর নাম। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বাড়িত গেইয়ে। হযরত উমর রাদিয়াল্লাহু হডে গেইয়ে? যাইয়েরে বাফরে ফাইয়ে। আব্বাজান, আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কি সুন্দর গিয়া চেহারা, দেইলে খুশি লাগে। كأن الشمس تجري في وجهه। চেহারা ইয়ান সূর্যত্তুনও বেশ জ্বলের। রসুল পাকর চেহারা মুবারকটা সূর্যর থেকেও বেশি জ্বলের। أحسن الناس وجها وأحسنهم خلقا। সৃষ্টি জগতে রসুল পাকের মতো সুন্দর আর কেউ। আব্বাজান, তই من قال لا إله إلا الله, কলমান ফরি ফেলো, فدخل الجنة, বেহেশতত যাইতে ফারিবে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দাওয়াত দের কারে? বাড়াও না। আরো বড় গরি কও। আওয়াজ কান কমাইতে লাগবো। আর গনায় গনায় তো 5 সপ্তাহ না হয়। বিশ্বকাপের বল খেলা গেইয়ে দে। এক্সপায়ার ডেট গেইয়ে গই দে, বুড়ো রাইতর 2টা বাজে উইট্টে তো। ফানের বোঁদা, সিগারেটের প্যাকেট আতত লইয়েরে। খেলা চলের দে কাতারত, এত্তুন হদ্দে মার। মার হদ্দে ঠ্যাং ইয়ান একজনে কাঁধর উদ্দি তুইল্লে। গোল গইয়ে দে টুলত্তুন ছিটে গিয়ে আঁর জেডা। তে এডে হন বুঝে ন মাতিবো অইলে দে। তুই ছিদ অই গিয়ে দে না। তোঁয়ারত্তুন শতান ফইয্যন্ত অবসর লই ফেলাইয়ে। তোঁয়ারে দায়িত্ব দিয়েরে। এডে মাতবুলকে ঠান্ডা গইত্তে লাগে, আল্লাহ জোরে মাতিবার তৌফিক দও। আরো বড় গরি কও। হন বুঝে ন মাতিবো অইলে। শতানে দায়িত্ব দিয়েরে, তোঁয়ারে অবসর লই ফেলাইতে। শতানে হদ্দে, আঁর এডি ফইয্যন্ত ডিঙ্গাই গেইয়ে দে, এরকম ফজিলত অলা বুড়া থাকি গেইয়ে। এডে আল্লাহ, আল্লাহ রসুলর লই ব্যবসা গরিজ্জে, এডে যত চিল্লাইবে এত লাভ। أن من تاجر إلى الله فقد ربحت تجارته। আমার রসুল পাক বলতেছেন, দুনিয়ার ব্যবসার লাভ আছে, লস আছে। আল্লাহর ব্যবসাত আর আমি রসুল পাকের ব্যবসাত লাভ ছাড়া কোনোদিন লস হবে না। এক্কানা গরি রসুলর নামে হু গরি গইজ্জে দে, ইয়ানো লাভ। ইয়ানো সাক্ষী পাবি। বড় গরি হ। তইলে হযরত উমর রাদিয়াল্লাহু তাআলা বাফেরে কি দের দে? কালামার দাওয়াত। তো বাফে টপ গরি ছেলের সেন্টিমেন্ট ন বুঝে। হযরত উমর রাদিয়াল্লাহু তাআলা সেন্টিমেন্ট। ও ফুত, তুই এক ফাগল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কে বড় গরি ন হইলে তো খুশি লাইগ্যে না? সাহাবায়ে কেরামর জগতত উগ্গুয়া সাহাবীর বেশি মাথা গরম আছিল। ইবার নাম হযরত, নবীর জগতত উগ্গুয়া নবীর বেশি মাথা গরম, ইবা হযরত মুসা আলাইহিস সালাম। আব্বা, কি হই ফেলাইলে দে ইয়ান? আঁর রসুলরে ফাগল ডাকিলেন দে অনে। আজিয়াত্তুন মৃত্যুর আগ ফইয্যন্ত জবানর লাগাম দঅ। হারে হদ্দে? আজিয়াত্তুন মৃত্যুর আগ ফইয্যন্ত জবানত কি দঅ? লাগাম দি ফেল। রসুল পাকরে যে ফাগল ডাইক্কো, মাথাত আগুন ধরি গেইয়ে গই, বাফ হিসাবে অনে আঁর মাথার উদ্দি। এই যে হঅ। বাফ হিসাবে, জন্মদাতা হিসাবে অনে আঁর, কিন্তু আঁর রসুল পাকর ব্যাপারে অনে আঁর একজন তুচ্ছ ব্যক্তি। হদ্দে হনে? হযরত? বাফ হিসাবে? যখন নেই। বাফ হিসাবে? কিন্তু রসুলর শানের ব্যাপারে অনে আঁর একজন। ইয়ান হইয়ে আবার বাফে ফোয়ার সেন্টিমেন্ট বুঝিত ন ফাইল্লো। কলমা ন ফরিগম। এ ফাগলর লয় আঁর লয় হনো সম্পর্ক। আহা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চেহারা মোবারক লাল অই গেইয়ে আনারর মতো। আব্বাজান, জবানর লাগাম দঅ, দুইবার অই গেইয়ে গই। আর একবার যুদি কিছু হই ফেলন, আর তার কিছু গরার নাই। বাফে আবার সেন্টিমেন্ট বুঝিত ন ফাইল্লো। আঁর রসুল পাকরে ফাগল ডাকি ফেলাইয়ে। তলোয়ার বার গরি নিজর বাফরে দ্বিখণ্ডিত গরি ফেলাইয়ে। সুবহানাল্লাহ। পৃথিবীর ইতিহাস সাক্ষী। আঁর রসুলর শানে বেয়াদবি গরিয়ে হযরত উমর রাদিয়াল্লাহু আনহু নিজর বাফরে। ক্লিয়ার? বুঝাইত ফারগি নে? নবীর দুশমন অলর লয় নো কম্প্রোমাইজ। হনো কম্প্রোমাইজ নাই। কি বাফ? ইবা দলিল ন না? বাফ দেই তো খাবি দেখি। ইয়াত্তুন বড় তো আর কিছু নাই। ইতে হত্তর মুফতি সাব, আঁত্তু ইতার ভিতরে নামাজর দরকার নাই। ই এশকে রসুল ভিতরে আছে নি ইয়ান চা ফরেদ্দে। আঁর নবীর মহব্বত ভিতরে আছে নি ইয়ান চা ফরেদ্দে। নইলে নামাজ ইবা এডে ন ফরি বিলের মাঝে খাইল্লা গা ফর, বউত লাভ অইবো। হঅ না। হনো দরকার নাই তো। এ জাহান্নামীর পিছনে নামাজ ফরি। ইতার নামাজ কবুল নাই তো। ইতার নামাজ কবুল নাই। তো জাহান্নামী, চিরস্থায়ী জাহান্নামী। يضل به, বা আল্লায় হই দিতে পথভ্রষ্ট অই গেইয়ে গই। কোরআন হাদিস ফরি ইতে হক ন ফায়, নাহক বেশ ধরি ফেলাইয়ে। বুঝো, নাহক হইলে সুন্নি অলে কারবালার বয়ান দের, রসুলর সম্মানর বয়ান দের। ইতে এতর মহতম মাইকত উডি। নবীয়ে যদি গায়েব জানতো, উহুদর ময়দানত নবীর দাঁত শহীদ অইবো দে ইবা ন জানে না। নাউজুবিল্লাহ। শোন, ওয়াজ তোয়াই ফেলিল দে। ওয়াজ তোয়াই ফেলিল দে। নবীয়ে যদি গায়েব জানতো, ইমাম হোসেন কারবালা শহীদ অইবো দে, কিল্লাই যাইতো হইল, মানা কেন গইল্লো? ওয়াজ তোয়াই ফেলিল দে। নবীয়ে যদি গায়েব জানতো, মা আয়েশা সিদ্দিকারে ফেলাইয়েরে আই গেইয়ে গই দে, স্বর্ণ আরাই গেইয়ে দে, সাহাবি উগ্গুয়ারে লই, ইয়ান আঁর নবীয়ে ন হইল কিয়া? ভুল হইলাম না? এগুন ওয়াজ গইল্লো দে না বেয়াদবি গইল্লো দে? তইলে يضل به, বে পথভ্রষ্ট অইয়ে। من أكثر شيئا أكثر ذكره. من أحب شيئا أكثر ذكره. কিয়ারে ভালোবাসিলে ইবার দোষ তোয়া দে না গুণ তোয়া দে? গুণ তোয়া দে। গুণ। আঁর বাফ, তোঁয়ার বাফ যত যার গই অইবো। আঁর বাফ আঁল্লাই বড় মিন্নত গরি। হরাফ অইলে বাআরল্লাই, আঁল্লাই কিচ্ছু না। আঁই ফোয়ার লাই। আঁর মা বেইশ্যা অই গেইয়ে গই, হারাফ অই গেইয়ে গই, ভাইয়ের লাই। আঁই ফোয়ার লাই। এসে হন নে। রসুলে পাকরে যুদি তুঁই ভালোবাসি থাকো, হুব্বুশ শাই ইউমি ওয়া ইউসিম। বোবার বড় অই থাকো। জানত্তুন বেশি আঁই রসুলরে ভালোবাসি। আঁর জান ইয়ান আঁর নুরুন নবীর কদমত কোরবান, আঁই এদ্দুর বুঝি দে, ইয়ার বারে ন বুঝি। ইয়ান অইলদে ইমানর ফরিচয়। ঠিক নে? এত আইল দেখিস। নুরুন নবী যুদি গায়েব জাইনতো, ওহুদর ময়দানত কিল্লাই গেল, দন্দান কিল্লাই উদুদি শহীদ গইল্লো? ইয়ান বলে ওয়াজ। হতর বেআক্কল মানুষ। হইতে হইলদে নবী। হইতে হইলদে নবী মানে গায়েব জানা। নবী শব্দর অর্থ গায়েব কি খবর। হইতে হইলদে নবী। ইবার অবস্থা হইলে ইয়ে করতে নি, এটা লেখাপড়া করে তো ফোয়া আছে তো। মানে ওয়ার্ড অর্থ কি? হয়তো ওয়ার্ড অর্থ কি হয় যায়? লে বেকুব পেনুই, এসে কন নি। এডে এক্কান বাজু মালর দোয়ান, মুদির দোয়ান এরি কেন? কিয়র দোয়ান? বাজু মালর দোয়ান? হ্যাঁ, আর একবার হই। ও জেডা, আঁরে 1 কেজি চিনি দও তো। 1 কেজি কি দও? জেডায় চিনি মাফের। জেডায় চিনি কিনের দিতে কর দে, জেডা চিনি তো মাইফতে লাইগবো, মিডে অইবো নি? ফাল্লাও তো মুখ বেড়াই মারি দিবো দে, আঁর জেডায়। ও তো বইনফু চিনির কাম মিডে অন। হইতে হইলদে নবী, হয়তো নবীয়ে গায়েব জানে না। নবীর কাম অইলদে কি জানো? চিনির কাম অইলদে। হক বাতেল বুঝত আইয়ের না? বুঝত আইলে অইয়ে। এতদিন বাদে শেখ উগ্গাত্তে মাথাত আইস্যে। এতদিন মাজাররে ফুজো কইয়ে, বেদাত কইয়ে। শেখ আহমদুল্লাহ। ইয়া কয়েকদিন অইতে মোবাইলত দেখি দে, না, না, কদে মাজার জিয়ারত, এটা সুন্নত। ওই সুন্নি অলর গানত আবার ঘুরি গারি অদত। এতদিন কি কইয়ে? বেদাত কইয়ে, মাজার বেদাত কইয়ে। কিন্তু এহন কিয়ত আইস্যে? সুন্নতত আইস্যে। তইলে সুন্নি জামাত হক, হক সুন্নি জামাত। আর যত দল আছে বেগ্গুন ঠক। আর যত দল আছে, খারেজি, রাফেজি, শিয়া, মুতাজিলা, গজাইয়া, গজাইয়া, যত জাহান্নামি দল আছে বেগ্গুন ঠক, সুন্নি জামাত। কে তোরা টিঁয়া খাই ফেলে, যখন আমি কে তুই? তো আবার জোরে নোয়াইল দে। সুন্নি জামাত। কে ফিসর গুনো কি দোষ গইল্লাম? সুন্নি জামাত। আর যত দল বাতেল গজাইয়া, গজাইয়া, জাহান্নামি যত দল আছে বেগ্গুন। কথা সোজা। ও ফথম কদ্দে, ওয়াবি অলর ফিছদি নামাজ ফরন জায়েজ কি নে? বিলকুল হারাম, জায়েজ দে ন। ইতার ফিছদি নামাজ ফরন কি? আর যুদি বেতালে নিয়ত বাঁধি ফেলাইয়ো, ওয়াবি দে কইন ন ফারে জাহান্নামি দল। ইতে দে জাহান্নামি তুই, যখন নি নিয়ত বাঁধি ফেলাইয়ো, নামাজত কি আলাই দে, অবু কি তো তার নবীর দোষ ফোন। তখন নামাজ ইয়ান ফরদি আবার চাইর রাকাত নামাজ ফুরাই দিবে। কারণ উবে তুই জামাতর সওয়াব ইবা ফাই ফেলাইবে। এই যে কথা ন বুঝন ন আইনি? যুদি হলে বেকলে বাঁধি ফেলো, জামাতর সওয়াব ফাই ফেলাইবে, ফরদি নামাজ ফরজ, তিন রাকাত হোক, দুই রাকাত হোক, চাইর রাকাত হোক, ফরদি কি দি দিবে? মসলা বুঝত আইস্যে না? আইলে অইয়ে। মদিনার গোলামি, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনা। জোরে, নাতে রসুল বলে মরা গলাত জিন্দা হয়। মদিনার বোগদাদের জমিনেতে গৌসে পাক শুয়ে আছে। বোগদাদের জমিনেতে গাউসে পাক শুয়ে আছে, এক নজরে অলি বানাই দে, ও আব্দুল কাদের মদি। হে মদিনার, ও মদি। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, আজমিরের জমিনেতে খাজা বাবা। মদিনারি খুশবু লাগাই দে, ও খাজা বাবা। হে মদিনার, ও মদিনা। শাহেনশাহে শ্রীকুঠি বেলায়তের অধিকারী, শাহেনশাহে শ্রীকুঠি বেলায়তের, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনার। জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ। পড়েন না, মদিনার, ও মদিনা। গৌসুল আজম মাইজভান্ডারী বেলায়তের, গৌসুল আজম বেলায়তের, এক নজরে অলি বানাই দে, ও হযরত কেবলা। হে মদিনার গোলামি, ও মদিনা। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে। হাটা রাস্তার পাশে শেরে বাংলা নবীর প্রেমে জীবন দিয়েছে, ও শেরে বাংলা। হায় মদিনার গোলামি, ও মদিনা। ফটিয়ার জমিনেতে আমিরুজ্জামান শুয়ে আছে। ফটিয়ার জমিনেতে কালা সোনা শুয়ে আছে। হযরত কেবলার খুশবু পেয়েছে, ও আমিরুজ্জামান। হায় মদিনার গোলামি, ও মদিনাওয়ালা। কুতুবদিয়ার জমিনেতে মালেক শাহ শুয়ে আছে। কুতুবদিয়ার জমিনেতে গৌসে মুখতার শুয়ে আছে। ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ। হায় মদিনার গোলামি, ও মদিনাওয়ালা। সালাতুন ইয়া। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, আমরা যারা এসেছি, উপস্থিত হয়েছি, আমাদেরকে কবুল করো, জীবনের গুনাহ মাফ করো, রসুল পাকের খুশবু দিয়ে আমাদের জীবন আলোকিত করো। দরুদ শরীফ পড়েন, اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك। দরুদ শরীফ পড়লে আসমানে জমিনে আর দোয়া লটকে থাকে না, ডাইরেক্ট কবুল হয়। আবার পড়েন, اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد وبارك وسلم। কে কোন টাইমে মারা যায় জানি না, একবার তওবা পড়েন। أستغفر الله ربي من كل ذنب وأتوب إليه، لا حول ولا قوة ইল্লা বিল্লাহ। আল্লাহ, আমাদেরকে paralysis, ulcer, cancer, হঠাৎ মৃত্যু, আচানক মৃত্যু, বেইজ্জতির মৃত্যু, লাঞ্ছনা মৃত্যু, অ্যাক্সিডেন্টে বলা বেইজ্জতির মৃত্যু থেকে আমাদেরকে হেফাজত করো। মৃত্যুর টাইমত রসুল পাকের চেহারা মোবারক দেখে দেখে প্রত্যেকের জবানে জারি করে দিও কলমা লা ইলাহা মুহাম্মদ। আসসালামু আলাইকুম।